ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދާލަތޮޅުގެ ހުރިހާ ރަށްރަށަށް ވަޑައިންނެވުމަށްޓަކާ އެމަނިކުފާނު މިހާރު ފައްޓަވާފަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން މިދިޔަ ދެ ދުވަހު ވެސް އެ އަތޮޅުގެ ގިނަ ރަށްރަށަށް އެމަނިކުފާނު މިވަނީ ވަޑައިންނަވާފަ. އަދި މިއަދު އެމަނިކުފާނު ވަޑައިންނެވުމަށް އެންމެ ފުރަތަމަ ހަމަޖެހިފަ މިވަނީ ދާލަތޮޅު ރިނބުދޫއަށް. ރިނބުދޫއަށް ވަޑައިގެން ރިނބުދޫގެ ވެސް މުހިއްމު މަސައްކަތްތަކެއް ނުވަތަ މި ރިނބުދޫގަ ނިމިފަހުރި ބައެއް މަޝްރޫއުތައް ފައްޓަވައިދެއްވުމާ އަދި ބައެއް މަސައްކަތްތަކުގެ ބިންގާ އެޅުން ވެސް، ބައެއް މަޝްރޫއުތަކުގެ ބިންގާ އެޅުން ވެސް ކުރިއަށް އެބައޮތް. އަޅުމެންގެ ނިއުސް ޓީމުން މުއާޒް ހަމަ މި ދަތުރުފުޅު ކަވަރުކުރަމުން ދާއިރު، އަޅުމެން ކަވަރޭޖްގެ ތެރެއިން މުއާޒް މެދުވެރިކޮށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށްރަށަށް ވަޑައިގަންނަވާއިރު، ކުރިއަށްދާ ހަރަކާތްތަކާ މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މި ކަވަރޭޖްގެ ތެރެއިން މަސައްކަތް ކުރަމުން ދާނީ. ރައީސުލްޖުމްހޫރިއްޔާ ރިނބުދޫއަށް ވަޑައިންނަވަން މިވަގުތު ތައްޔާރުވެފައިވާ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. ދާލަތޮޅުގެ މި މީހުން ދިރިއުޅޭ ހަތް ރަށް ހިމެނޭއިރު، މީގެ ތެރެއިން މިހާތަނަށް އެމަނިކުފާނު މިވަނީ ފަސް ރަށަކަށް ވަޑައިންނަވާފަ. އަދި މިއަދުގެ ފުރަތަމަ ރަށެއްގެ ގޮތުގަ ރިނބުދޫއަށް ވަޑައިންނެވުމަށް އެމަނިކުފާނު ހަމަޖެހިފަ ވާއިރު، ރިނބުދޫގަ އެމަނިކުފާނު މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އެރަށުގަ އަލަށް ގާއިމްކުރެވިފަވާ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ރަސްމީކޮށް ފައްޓަވައިދެއްވުން މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ދާނެކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަދި ހަމަ އެހެންމެ ރިނބުދޫގަ އަލަށް އިމާރާތްކުރެވޭ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުން ވެސް މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ގެންދިއުމަށް ވަނީ ހަމަޖެހިފަކަން އަޅުން ފާހަގަކޮށްލަން. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކަކީ ރަށްރަށުގެ ރައްޔިތުންނާ ވީހާވެސް ގާތުން އެމަނިކުފާނު ބައްދަލުކުރެވުމަށްޓަކާ އެމަނިކުފާނުގެ ސިޔާސަތުގެ ދަށުން މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކެއްކަން ފާހަގަކޮށްލަން ޖެހޭ ގޮތުން ހަމަ ރިނބުދޫގަވެސް ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވެފަވާ ކަންކަމުގެ މައުލޫމާތު އޮޅުން ފިލުއްވާ ކައުންސިލް އިދާރާޔާ އަދި އެނޫންވެސް އެކި އެ ރަށްރަށުގަ ހުންނަ ސަރުކާރުގެ އިދާރާތަކާ އެނޫންވެސް އެކި އެކި ފަރާތްތަކާ ބައްދަލު ކުރައްވާ، ރައްޔިތުންނާ ވީހާވެސް ގާތުން މަސައްކަތް ކުރައްވަން އެމަނިކުފާނު ވެވަޑައިގެންފަވާ ވައުދާ އެއްގޮތަށް އެމަނިކުފާނު މިހާރު ދާލަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް މި ފައްޓަވާފަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވާކަން އަޅުން ފާހަގަކޮށްލަން ޖެހޭ. ރައީސުލްޖުމްހޫރިއްޔާ ދާލަތޮޅު މި ކުރައްވާ ދަތުރުފުޅަކީ ތިން ދުވަހުގެ ދަތުރުފުޅެއް ކަމަށް ވާއިރު، މިހާތަނަށް އައިރު މި އެމަނިކުފާނު މިވަނީ ހަމަ ދާލަތޮޅުގެ ގިނަ ރަށްރަށަށް ވަޑައިގަންނަވާފަ. އަދި އެ ރަށްރަށުގަ ސަރުކާރުން ކުރިއަށް ގެންގޮސް ނިމިފަވާ ބައެއް މަޝްރޫއުތައް ވެސް ފައްޓަވާދެއްވާފަ. މިހާ ހިސާބުން ރިނބުދޫން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށް ކުރިއަށް ގެންދާ ހަރަކާތް ގެނެސްދިނުމަށް މުއާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނިލަންދެ އަތޮޅު ދެކުނު ބުރީގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ފައްޓަވާފައިވާ މި ދަތުރުފުޅުގެ ތެރެއިން މިއަދަކީ ތިންވަނަ ދުވަސް. އަދި މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ ފުރަތަމަ މި ވަޑައިގަންނަވަނީ މި އަތޮޅުގެ ރިނބުދޫއަށް. އަދި ޖުމްލަ ހަ ރަށަށް ވަޑައިގަންނަވަން ހަމަޖެހިފައިވޭ. އެއީ މި އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއް. އަދި މިއަދު މިގޮތުން އެމަނިކުފާނު ދެ ރަށަކަށް ވަޑައިގަންނަވާނެ. އެއީ ރިނބުދޫއާ ހުޅުދެއްޔަށް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގައި އިއްޔެވެސް ތިން ރަށަކަށް ވަޑައިގެންނެވި. އޭގެ ކުރީ ދުވަހު އެއް ރަށަށް އެ ކުޑަހުވަދޫއަށް ވަޑައިގެންފަވޭ. މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ސަރުކާރުން ރާވާފައިވާ ކަންކަމާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭންގަ ރަށްރަށަށް ރައްޔިތުންނަށް ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދަވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އެ ޔަގީންކަން މިހާރު މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކުގަ ކޮންމެ ރަށެއްގެ ވެސް ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އެ ރަށެއްގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ މަޝްރޫއުތަކުގެ ތަފްސީލްތައް ހިއްސާ ކުރައްވާ، އަދި އެމަނިކުފާނު ވައުދުވެވަޑައިގެންފައިވާ ގޮތަށް އެ މުއްދަތަށް އެ ތާރީޚަށް މަޝްރޫއުތައް ނިންމަވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އަދި އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ މި ދަތުރުފުޅުން ފާހަގަވާ އެއް ކަމަކީ، ރައީސްގެ ވައުދުގެ ތެރޭގަ ހިމެނޭ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ގާއިމްކުރުން. މާލީ މުއާމަލާތް ކުރެވޭނެ ފަސޭހަ އިންތިޒާމްތައް މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ، އެއީ އާބާދީ ކުޑަ ނުވަތަ މަދު ރަށެއް ކަމުގަ ވިޔަސް، އާބާދީ ބޮޑު ރަށެއް ކަމުގަ ވިޔަސް، އެއް ހަމައެއްގަ އިނގޭތޯ މި ފުރުސަތު، މި ތަރައްގީ، މި ފަސޭހަކަން ރައްޔިތުންނަށް ގެނެސްދިނުމަށް ވައުދުވެވަޑައިގެންފަ. މިގޮތުން މި އަތޮޅަށް މި ކުރެއްވި ދަތުރުފުޅުގެ ތެރޭ، މި ދަތުރުފުޅު ނިމިގެން ދާއިރުގަ އިނގޭތޯ މި އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ގާއިމްކޮށް ޚިދުމަތް ފޯރުކޮށްދެވެން ފެށޭނެ. މިގޮތުން މިހާތަނަށް އެމަނިކުފާނު ވަޑައިގެންނެވި ހަތަރު ރަށުގަ ވެސް މި ޚިދުމަތް ގާއިމްކޮށްފަ ވާކަން ފާހަގަކޮށްލެވޭ. އެންމެ ފަހުން އިއްޔެ ތިން ރަށަށް ވަޑައިގެންނެވިއިރުގަ މާއެނބޫދޫ، ބަނޑިދޫ، މީދޫގަ ވެސް ވަނީ އޭޓީއެމް ގާއިމްކޮށް ޚިދުމަތް ފައްޓަވާފަ. މިއަދު ރިނބުދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާއިރު، މިރަށުގަ ވެސް އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ ހަމަ އޭޓީއެމް ގާއިމްކޮށްފަވާ އޭޓީއެމް ހުޅުވާދެއްވުން ނުވަތަ ޚިދުމަތް ފައްޓަވާދެއްވުން ކުރިއަށް ގެންދަވާނެ. މީގެ އިތުރުން މިރަށަށް ބަލާއިރުގަ މިރަށުގަ ކައުންސިލް ކައުންސިލްގެ އާ އިމާރާތެއް ބިނާ ކުރުމަށް ހަމަޖެހިފައިވާއިރު، އެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގައިވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެ ވަޑައިގަންނަވާނެ. އަދި މި ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ ހާލަތު އޮޅުން ފިލުވާ، ރައްޔިތުންގެ އަޑު އައްސަވައި ކަންކަން ކުރިއަށް ގެންދެވުމަށްޓަކާ ރައީސް ކުރިއަށް ގެންދަވާ ސިލްސިލާ ދަތުރުފުޅުތަކެއް. އަދި ރައީސް ވިދާޅުވެފައިވާ ގޮތުގައި އެމަނިކުފާނުގެ ފަލްސަފާއަކީ، ނުވަތަ ސަރުކާރުގެ ފަލްސަފާއަކީ އެންމެ މުހިއްމު ސިޔާސަތަކީ، ރައްޔިތުންގެ އަޑު އަހައިގެން ސަރުކާރުގެ ކަންކަން ބައްޓަންކޮށް ކުރިއަށް ގެންދިޔުން. މިގޮތުން ސަރުކާރުން ކަނޑައަޅުއްވާފައިވާ ސިޔާސަތުތައް އުމްރާނީ ގޮތުން އެއީ ގެދޮރު ބިނާކުރުމާ، ސްކޫލްތައް ބިނާކުރުމާ، ނުވަތަ ސްކޫލްތަކުގެ އިމާރާތްތައް ބިނާކުރުމާ، ސިއްހީ ދާއިރާއިން ކުރަން ހުރި ކަންކަން ކުރިއަށް ގެންދަވާއިރުގައި، މި ދާއިރާތަކުގެ އިތުރުން އެ ރަށަކަށް އެންމެ މުހިއްމު ކަންކަން، އެ ރަށެއްގެ ރައްޔިތުން އެންމެ ބޭނުންވާ ކަންކަން ފުއްދާދިނުމަށްޓަކާ، އެ ރަށަކަށް ރައްޔިތުން އެންމެ ވަގުތަކަށް އެންމެ ބޭނުންވެފައިވާ މައްސަލައަށް ހައްލު ހޯދާދިނުމަށްޓަކާ އިސްކަން ދެއްވާ. މިގޮތުން ބައެއް ރަށްރަށުގަ ބިމުގެ ޖާގައިގެ ދަތިކަން ވަރަށް ބޮޑަށް އޮތްއިރުގަ މިއަހަރުގެ ތެރޭގަ ނުވަތަ ވީހާވެސް އަވަހަށް ބިން ހިއްކާ، ބިމުގެ ޖާގައިގެ ދަތިކަން ހައްލު ހޯދާދިނުމާ، ރަށްގިރުމުގެ މައްސަލަ ހައްލުކޮށްދިނުމާ، ބަނދަރަށް ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަމަށް ހައްލު ގެނެސްދިނުން ފަދަ ކަންކަން، މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރަން މިއަހަރު ފެއްޓުމާ، މިފަދަ ވަރަށް ގިނަ ކަންކަން މިއަހަރު ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން ދެއްވާ. އެ ރަށަކަށް އެންމެ މުހިއްމުވާ މަޝްރޫއަށް އިސްކަން ދެއްވައިގެން ކުރިއަށް ގެންދަވާ. އަދި ބައެއް ރަށްރަށުގަ އެމަނިކުފާނު ވަކި މުއްދަތެއް ވެސް ވިދާޅުވެ ދެއްވާ، މި މަޝްރޫއެއް ކުރިއަށް ގެންދަވާނީ ކިހިނެއްކަމާ، ކިހާ ތާކު ފައްޓަވާ، ކިހާ ތާކު ނިންމަވާނެކަން މި ޔަގީންކަން ވެސް ރައްޔިތުންނަށް ދެއްވާ. އަދި މި ކަންކަމާ ގުޅިގެން ރައްޔިތުންގެ ފަރާތުން ވެސް ފެންނަނީ އެ އިތުބާރާ ޔަގީންކަން، އެ ކަށަވަރުކަން ސަރުކާރުން ލިބުން އެ މަޝްރޫއުތައް ކުރިއަށް ދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ރިނބުދޫއަށް ފައިބާ ވަޑައިގަންނަވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ، މި ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދުގަ ތިބިއިރު، ރައީސުލްޖުމްހޫރިއްޔާ މި ގެންދަވަނީ އެ ރައްޔިތުންނާ ސަލާމް ކުރައްވަމުން. އަދި ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ތިބިއިރު ހަމަ ފާހަގަކޮށްލަން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ، މިރަށުގަ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ އޮތް މަންޒަރު އެބަ ފެނޭ. ރައްޔިތުންގެ ފަރާތުން މި ފެންނަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މިފަދަ ދަތުރުފުޅުތަކަށް އިންތިޒާރުކޮށްފަ އޮތް މިންވަރުކަން ހަމަ ފާހަގަކޮށްލަން. ރައީސުލްޖުމްހޫރިއްޔާ ރޭ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ވަރަށް މުހިއްމު ވާހަކަފުޅެއް ހިއްސާކުރެއްވި. އެއީ މަސްވެރިންނަށް ވެސް އެލަވެންސް، ރަމަޟާން މަހުގެ އެލަވެންސް ދިނުމަށް އެމަނިކުފާނުގެ ވިސްނުންފުޅު ހުރި ވާހަކަ. އަދި ވަޒީރު، މަސްވެރިކަމާ ބެހޭ ވަޒީރު، ކޮބައިތޯ މީ ކިހާ އުއްމީދީ ވާހަކަފުޅެއްތޯ މަސްވެރިންނަށް މި ލިބުނީ؟ އާދެ، މި އެއީ ދެން މަސްވެރިންނަށް ލިބިގެންދާނެ ޔަގީނުންވެސް މި ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް، ވަރަށް ބޮޑު އުފަލެއް. ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް މުހިންމު ވައުދުފުޅެއް އެއީ މަސްވެރިންނަކީ ދައުލަތް ދަންނަ ބަޔަކަށް ތިމަން މަނިކުފާނުގެ ޒައާމަތުގަ ހައްދަވާނަމޭ. އަދި އެ ވައުދުފުޅު އެމަނިކުފާނު އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް ފައްޓަވައިފި. އެއީ ފަސޭހަ ކަމެއް ނޫން މަސްވެރިންގެ ދަފްތަރުގެ މަސައްކަތް މި ކުރުން. އެހެންނަމަވެސް ދަފްތަރުގެ މަސައްކަތް ގާތްގަނޑަކަށް މި ނިމިފަ، ގާތްގަނޑަކަށް ހަމަ ނިމުމަކާ ގާތަށް އެއޮތީ ގޮއްސަ. އަޅުމެން މިއަދުވެސް މި އެދެނީ ހަމަ މި ދަފްތަރުގެ ބޭނުން ވީހާވެސް ރަނގަޅަކަށް މަސްވެރިން ހިއްޕަވާށޭ. އަދި ދަފްތަރުން މަސްވެރިންނަށް ލިއްބައިދޭ މިކަހަލަ ވަކިން ހާއްސަކޮށް މި އިޖްތިމާޢީ ރައްކާތެރިކަން އަޅުގަނޑު ދަންނަވާލާނީ އިނގޭތޯ. އިޖްތިމާޢީ ރައްކާތެރިކަން މި ލިއްބައިދޭނެ ދަފްތަރެއް މި ދަފްތަރަކީ. އެހެން އޮފީސްތަކުގަ، އެހެން މި ކުންފުނިތަކުގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކަށް މި ރޯދަމަހުގެ އިނާޔަތާ އަދި އެހެން ދައުލަތުގެ މުއައްސަސާތަކުން، ބޭންކްތަކުން ވިޔަސް، ފައިނޭންޝަލް މި އިންސްޓިޓިއުޓްތަކުން ވިޔަސް މި ލިބިދޭ ހަމަ ލުއި ފަސޭހަކަން ހަމަ މަސްވެރިންނަށް ވެސް ލިއްބައިދިނުން އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ އެ ވިސްނުންފުޅަކީ. އެއީ ދައުލަތް ދަންނަ ބަޔަކަށް މަސްވެރިން އެ ހިސާބުން ވެގެން އެ ދަނީ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ވާހަކަފުޅުގަ މި ވިދާޅުވީ މި އަންނަ އަހަރުން ފެށިގެން މަސްވެރިންނަށް ދެއްވަން ބޭނުންފުޅުވާ ވާހަކަ ވިދާޅުވި އަދި އެކަމަށް މަސައްކަތްޕުޅު ކުރައްވާނެ ކަމަށް، އެކަން ކުރައްވާނެ ކަމަށް. އިނގޭތޯ ދެން އަޅުމެންނަށް އެބަ އެނގޭ މިހާރުވެސް މަސައްކަތް ގޮއްސަ ހުރި ހިސާބުންނާ އެކީގަ. ދެން މިހާރު މިވަގުތު މިއޮތީ ރޯދަމަސް ކައިރިވެފަ، ދަފްތަރުވެސް ހަމަ ވަރަށް ނިމުމަކާ ގާތަށް. އަދި ދަފްތަރު އެކުލަވާލެވި އެއާ ގުޅިގެން ކުރަންޖެހޭ މަސައްކަތްތައް މި މިސާލަކަށް ބޭންކްތަކާ އެކީގަސް މި ކުރެވެނީ. ކުންފުނިތަކާ އެކީގަސް ބައެއް ކުންފުނިތަކަކީ އެއީ ރައްޔިތުންނަށް ވަރަށް ލުއި ސްކީމްތައް އެބަ ތައާރަފް ކުރޭ. އެ ކުންފުނިތަކުން ވެސް އެ ތައާރަފް ކުރާ މި ސްކީމްތަކަށް ވެސް މަސްވެރިންނަށް މި އެންރޯލް ވެވޭނެ ގޮތަކަށް އަސްލުގަ މިހާރު ދަފްތަރާ އެކީގަ މި އުސޫލުތަކާ އެއްޗިހި ހަމަޖެހިގެން މި ދަނީ. އިނގޭތޯ؟ އެމަނިކުފާނު ވިދާޅުވި ކުރައްވާނަމޭ، އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އެމަނިކުފާނު ކުރައްވާނެ ކަންތައް. އިނގޭތޯ؟ އެއީ ހަގީގީ މާނާގަ ދައުލަތް ދަންނަ ބަޔަކަށް މަސްވެރިން ވެގެން ދާނީ އެ ހިސާބުން. އެއީ ހުރިހާ އެހެން ދައުލަތުގެ އެހެން މުއައްސަސާތަކުގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކަށް އެ ލިބިދޭ ލުއި، މަސްވެރިންނަށް ވެސް އެ ލިބިދޭ ފަސޭހަތައް މަސްވެރިންނަށް ވެސް ލިބިގެންދާ ދުވަސް. އެއީ ހަގީގަތުގަ ދައުލަތް މަސްވެރިން ދަނެގެންދާ ދުވަސް. އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް މި އެނގިވަޑައިގަންނަވާނެ ކޮށްފީމު މި ދަފްތަރު ފުރިހަމަ ކުރުމަށްޓަކާ. އަޅުގަނޑު އަބަދުވެސް މި ދަންނަވަނީ ދަފްތަރަކީ މި މަސްވެރިންނަށް ވަރަށް ގިނަ ފައިދާ އޭގަ ހުންނާނެ ކަންތައްތަކެކޭ. އިނގޭތޯ އަޅުމެން މި އެދެނީ ސަރުކާރުން މިހާރު މި ހުރި ވަރަށް ބައިވަރު ލޯނުތައް އިނގޭތޯ ގެދޮރު އިމާރާތް ކުރުމަށް، މި ދިރިއުޅުއްވާ ގެދޮރު މަރާމާތު ކުރުމަށް، އަނެއްކާ އޭގެ އިތުރުން މި ބޭންކް އޮފް މޯލްޑިވްސުން ވަކިން ހާއްސަކޮށް އަޅުމެންނަށް އެބަ ފެނޭ ވަރަށް ގިނަ ލުއިތައް، ވަރަށް ގިނަ ލުއި ލޯނު، ލުއި ފެސިލިޓީސްތައް ހަމަ ދިވެހި ރައްޔިތުންނަށް ތައާރަފް ކުރާތަން އަޅުމެންނަށް އެބަ ފެނޭ. މީގެން އެއްވެސް ފެސިލިޓީއަކަށް، މީގެން އެއްވެސް ލޯނަކަށް މަސްވެރިންނަކަށް ހަގީގަތުގަ މި ވަދެވޭ ގޮތަކަށް ނޫން މި އޮންނަނީ. ހަމައެކަނި މަސްވެރިކަން ކުރާ ފަރާތެއް ކަމަށް ވަންޏާމު، އެ ފަރާތަކީ އެ ވަޒީފާއެއް އަދާ ކުރާ ފަރާތެއް ކަމަށް މީގެން އެއްވެސް އިންސްޓިޓިއުޓަކުން ނުދަނެ، ދައުލަތަކުން ނުދަނެ. އެ މަސްވެރިން ވަޒީފާ އަދާ ކުރާ ކަމުގެ ލިޔުމެއް ދޭނެ ފަރާތެއް ވެސް ނެތް. އެހެންވީމަ، މި އަންނަނީ އެ ބަދަލު ހަގީގަތުގަ. މި ވަރަށް ގިނަ އާއިލާތަކެއް މިސާލަކަށް ބައްލަ އެބަ ތިބޭ ދެއްތޯ މި ސްކޫލަށް މި މާފު ކުރައްވާތި ކިޔަވަން ބޭރު ގައުމުތަކަށް ފޮނުވައިގެން ވެސް މި ފެސިލިޓީއެއް ނުލިބިގެން، އެއްވެސް ބޭންކަކުން އެއްވެސް ކަހަލަ ފެސިލިޓީއެއް އެއީ މަސްވެރިޔަކަށް ވީތީ، އޭނަ އާމްދަނީ ހޯދާ ސޯސްއެއް ބޭންކަކަށް ޕްރޫވް ކޮށްދެވޭނެ ގޮތެއް ނޯންނާތީވެ، މި ކުއްޖާ ކިޔަވަން ވެސް އަސްލު ހަގީގަތުގަ އެ ފެސިލިޓީގަ ވެސް އަތް ނުލެވި މި އޮންނަނީ. ދެން ހަމައެއާއެކީގަ މި ދެންނެވިހެން ގެދޮރު އިމާރާތް ކުރުން، އިނގޭތޯ ގެދޮރު އިމާރާތް ކުރުމަށް މި ދޫކުރާ ލޯނަކީ މީ އެންމެ އަސާސީ އަދި އެންމެ ގިނަ ރައްޔިތު މަސްވެރިކަން ކޮށްގެން އުމުރު ހުސްވާއިރުގަވެސް އެކަލަ މަސްވެރިކަން ކުރާތީވެ އެއްކަލަ ލޯނަށް ނުވަދެވޭ. އެކަމަކު މަސްވެރިޔާއަކަށް ނޯވޭ އެހެން ކުންފުންޏެއްގެ ސިޓީއެއް ދައްކައިގެން ނޫނިއްޔާމަ، އެހެން ކުންފުންޏަކުން މަސްވެރިޔާގެ އެކައުންޓަށް ފައިސާ ޖަމާކޮށް ހަމަސް ދުވަހުގެ މި ސެލަރީ މި ޖަމާވާތަން ދެއްކޭނީ ކިހިނެއްތޯ؟ ނުދެއްކޭނެ ނޫންތޯ؟ އެހެންވީމަ މިވާގޮތަކީ މަހުރޫމް ވަނީ. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ދަފްތަރު ފުރިހަމަވެގެން އަންނައިރު، ދައުލަތުގެ އެހެން މުއައްސަސާތަކާއެކީގަވެސް މަސައްކަތް ކުރެވި، މި އަދި އަޅުމެން މި ގެންގުޅޭ އެޕްލިކޭޝަން އިރާދަކުރެއްވިޔާ އަޅުމެން ބެކްއެންޑުން މިހާރު މި ކިހިނެއްތޯ އިންޓަގްރޭޓް ކުރެވޭނީ ބައެއްކަހަލަ ފައިނޭންޝަލް އިންސްޓިޓިއުޓްތަކުން އެދަނީ ބަލަމުން. އިނގޭތޯ؟ އިރާދަކުރެއްވިޔާ ވަރަށް ފަސޭހަ ގޮތަކަށް މި މަސްވެރިންގެ މިދަންނަވާ ވެރިފިކޭޝަން ނޫނީ އެ ލޯނެއް އެއްޗެއް އެޕްރޫވް ކުރާއިރުގަ ބަލަންޖެހޭ ބެލުންތައް އިރާދަކުރެއްވިޔާ ވަރަށް ފަސޭހަ ގޮތަކަށް އިންތިޒާމްތައް އަޅުމެން މިދަނީ ހަމަޖައްސަމުން. އިރާދަކުރެއްވިޔާ މަސްވެރި އާއިލާތަކަށް އެއީ ވަރަށް، ވަރަށް، ވަރަށް މި އުފާވެރި ކަމެއް ގެނެސްދޭނެ ކަމެއް ޔަގީނުން ވެސް، އަނެއް ރައީސުލްޖުމްހޫރިއްޔާ އެއްކަމަކަށް އެ ވިދާޅުވި މި ރަމަޟާން މަހުގެ އިނާޔަތް ވަރަށް ބޮޑު. އަނެއްހެން ދަންނަވާ ކަމަށްވަންޏާ މަސްވެރިންނަށް އިހުސާސްވޭ، މަސްވެރިންނަށް ވަރަށް ބޮޑު ތަފާތު ކުރުމެއް ދައުލަތުން ގެންގުޅޭ ކަން. އެހެން ހުރިހާ އެންމެންނަށް ރޯދަ އިނާޔަތް ލިބިފަ، މަސްވެރިންނަށް ނުލިބޭ. މަސްވެރިންނަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް އެންމެ ބޮޑަށް ކޮންޓްރިބިއުޓް ކުރާ، އަނެއް މި އެއްބަޔަކީ. އަދި ހަމައެއާއެކީގަ، އަނެއް އެތައް މުޖްތަމަޢެއް އިނގޭތޯ، އެތައް ކޮމިއުނިޓީއެއް މަސްވެރި ކަމުން އާމްދަނީ ހޯދާ އެ ކޮމިއުނިޓީތައް މި އުޅެނީ. އިނގޭ އުޅޭއިރުގަ އެ ކޮމިއުނިޓީތަކުން ނޫނިޔާމަ އެ ކޮމިއުނިޓީގެ މަސްވެރިން މި ކުރާ މަސައްކަތެއް ހަގީގަތުގަ ދައުލަތަކަށް ނޭނގެ. އެ އިރާދަކުރެއްވިޔާ ވަރަށް އުފާވެރި ދުވަހަކަށް، އުފާވެރި ރެޔަކަށް ރޭގަ އެވީ ރައީސުލްޖުމްހޫރިއްޔާ އެކަން މި އިޢުލާނު ކުރެއްވީ ރަސްމީކޮށް ހަމަ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޒީރު. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ރިނބުދޫއަށް ވަޑައިގަތުން އަދި ރައީސުލްޖުމްހޫރިއްޔާ ރޭ އިޢުލާން ކުރެއްވި މަސްވެރިންނަށް ރަމަޟާން މަހުގެ އެލަވަންސް ދިނުމަށް މަސައްކަތް ކުރައްވާ ވާހަކަ. އެހެންކަމުން އެކަމަށް ކުރައްވާ މަސައްކަތްޕުޅު ވަޒީރު މެދުވެރިކޮށް ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ. ކުރިއަށް އޮތީ މިރަށުގެ އޭޓީއެމް ހުޅުވުމާ އަދި ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުން. އެ ކަވަރޭޖާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ މުއާޒް. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މުއާޒް މެދުވެރިކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު ދާލު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދު ފުރަތަމަ މަންޒިލެއް ގޮތުގަ އެމަނިކުފާނު ރިނބުދޫއަށް ވަޑައިގެންނެވުމުން ރިނބުދޫން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވި މަންޒަރު. އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރިނބުދޫގެ ވެސް ހަމަ އެކި އުމުރުފުރާތަކުގެ މީހުން މަދަރުސާ ސަރަހައްދަށް އެއްވެ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ހަރަކާތުގަ ބައިވެރިވެފަވާކަން. އަދި ހަމަ އެހެންމެ މި ދަތުރުފުޅުގެ ތެރެއިން ރިނބުދޫގެ ވެސް ހަމަ މުހިއްމު މަސައްކަތްތަކެއް ފެށުމަށް އަދި ބައެއް މަސައްކަތްތައް ބިންގާ އެޅުން ވެސް އެބަ ހިމެނިގެން ދޭ. ގޮތުން ބަލާލާއިރު، ދެންމެ މުއާޒް ވެސް އެބަ ފާހަގަކޮށްލި ގޮތަށް، ރިނބުދޫގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްއެއް މިހާރު ގާއިމް ކުރެވިފަވާއިރު، މި އޭޓީއެމް ރަސްމީކޮށް ފައްޓަވައިދެއްވުން އެބައޮތް. އަދި ހަމަ އެހެންމެ ރިނބުދޫގަ މި ކައުންސިލް އިދާރާގެ މި އާ އިމާރާތުގެ ބިންގާ އެޅުން ވެސް މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް އޮތްކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން. ދެން މި އަޅުމެން މި ދަތުރުފުޅުގެ ރިނބުދޫގެ އިތުރުން ހަމަ މިއަދު ވެސް ހަމަ އިތުރު ރަށަކަށް ވެސް ހުޅުދެއްޔަށް ވެސް އެމަނިކުފާނު ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަވާތީ ހަމަ މި އެރަށުން ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން މައުލޫމާތުތައް ގެނެސްދެމުން ދާނަން. ކުރިއަށް ދެން އޮންނާނީ ހަމަ ގައިމުވެސް މި ދަތުރުފުޅުގެ ތެރެއިން ރިނބުދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރެވުމަށް މި ކުރިއަށް ގެންދާ ހަރަކާތާ އަދި އޭޓީއެމް މި ބޭނުންކުރަން ފެށުން ފަދަ ކަންތައްތައްކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަށް އަޅުމެން ހަމަ ބަލާލާއިރު، މި ދަތުރުފުޅުތަކަކީ ޚާއްޞަކޮށް ދާލަތޮޅު މި ކުރައްވާ ދަތުރުފުޅަކީ ތިން ދުވަހުގެ ދަތުރުފުޅެއް. މިއަދަކީ މި ދަތުރުފުޅުގެ ފަހު ދުވަސް ކަމަށްވާއިރު، މި ދަތުރުފުޅުގަ މި ހުރިހާ ރަށެއްގެ، ދާލަތޮޅުގެ ހުރިހާ ރަށެއްގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކާ އަދި އެރަށްރަށުގެ ބައެއް މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރެއްވުމަށް ހަމަޖެހިފައި އެބަވޭ ރައީސުލްޖުމްހޫރިއްޔާ. އަދި މި ދަތުރުފުޅުގަ ރަށްރަށުގެ ތަރައްގީއަށްޓަކާ ކުރިއަށް ގެންދިއުމަށް ނިންމާފަވާ ބައެއް މަޝްރޫއުތައް ފައްޓަވައިދެއްވުމާ އަދި ނިމިފަވާ ބައެއް މަޝްރޫއުތައް އަޅުމެން ކުރިން މި ފާހަގަކޮށްލި ފަދަ މަޝްރޫއުތައް އިފްތިތާޙު ކޮށްދެއްވުމަށް ވެސް ހަމަޖެހިފަ މިއޮތީ. ރައީސުލްޖުމްހޫރިއްޔާ ނިލަންދެއަތޮޅު ދެކުނުބުރީގެ ހުރިހާ ރަށްތަކަށް ކުރައްވާ މި ދަތުރުފުޅަކީ އެމަނިކުފާނުގެ ވައުދާ އެއްގޮތަށް ރައްޔިތުންގެ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ ހާލު ބެއްލެވުމަށާ އަދި މި ހިނގާ ރިޔާސީ ދައުރުގެ ތެރޭގަ ދެފަހަރު މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކަށް ޒިޔާރަތް ކުރެއްވުމަށް ވެވަޑައިގެންފަވާ ވައުދާ އެއްގޮތަށް އެމަނިކުފާނު ކުރިއަށް ގެންދަވާ ނުވަތަ ކުރައްވަމުން ގެންދަވާ ސިލްސިލާ ދަތުރުފުޅުތަކެއްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ދަތުރުފުޅުތަކުގެ ތެރޭގަ މިހާތަނަށް އައިއިރު، އެމަނިކުފާނު މިވަނީ އެންމެ ރަށެއްގެ ކައުންސިލް ފިޔަވާ އެހެން ހުރިހާ ރަށެއްގެ ކައުންސިލްތަކާ ބައްދަލުކުރައްވާ ރަށްރަށުގެ ތަރައްގީއާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާފަކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ހަމަ އެހެން ދަތުރުފުޅުތަކެކޭ އެއްގޮތަށް ސަރުކާރުގެ ބައެއް ވަޒީރުންނާ އަދި ކުންފުނިތަކުގެ އިސްވެރިން ވެސް އެބަ ބައިވެރިވަޑައިގަންނަވާ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ނިލަންދެއަތޮޅު ދެކުނުބުރީގެ ހުރިހާ ރަށްތަކަށް ކުރައްވާ މި ދަތުރުފުޅުގެ ތެރެއިން މިހާތަނަށް މިދިޔަ ދެ ދުވަހު އެމަނިކުފާނު ވަޑައިގެންނެވި ރަށްތަކުގައި ހަމަ އެ ރަށްރަށުގަ ނިމިފަވާ ބައެއް މުހިއްމު މަޝްރޫއުތައް ފައްޓަވައިދެއްވުމާ އަދި ބައެއް ރަށްރަށުގެ ބައެއް މަޝްރޫއުތައް ބިންގާއެޅުން ފަދަ ހަރަކާތްތައް ކުރިއަށް ގެންގޮސްފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. މީގެ ތެރޭގަ ހަމަ ކައުންސިލް އިދާރާތަކާ އަދި ހަމަ އެހެންމެ އައިސް ޕްލާންޓް ފަދަ މި މަޝްރޫއުތައް ހިމެނޭ. ދެން ރިނބުދޫއަށް މިވަގުތު އެމަނިކުފާނު ވަޑައިގެން ހުންނެވިއިރު ރިނބުދޫ ފާހަގަކޮށްލެވެނީ ހަމަ ދާލަތޮޅުގެ އިތުރުން މުޅި ރާއްޖޭގަވެސް ހަމަ އަތްތެރި މަސައްކަތް ކުރުމުގަ ފާހަގަކޮށްލެވޭ ރަށެއްގެ ގޮތުގަ، ޚާއްޞަ ގޮތެއްގަ ރަންރިހީގެ މަސައްކަތް ކުރުމުގަ ނުވަތަ ތިލޭރުކަމުގެ މަސައްކަތުގަ ރިނބުދޫއަކީ މުޅި ރާއްޖެއަށް މަޝްހޫރު ކުޅަދާނަ ހުނަރުވެރި ބައެއް ތިބި ރަށެއްގެ ގޮތުގަ ރިނބުދޫ އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ރިނބުދޫއަށް ބަލާލާއިރު، ރާއްޖޭގެ މި އާންމުކޮށް މި ހިމެނޭ ރަށްތަކާ އެއްގޮތަށް އާބާދީ އެހާ ބޮޑު ނޫންނަމަވެސް ހަމަ މި ފާހަގަކޮށްލަން ޖެހޭ މި ރިނބުދޫއަކީ ހަމަ މި ތަރައްގީއަށްޓަކާ ނުވަތަ މި ރައްޔިތުންގެ އެއްބައިވަންތަކަމާ އެކުވެރިކަމާ ކައުންސިލްތަކާ ގުޅިގެން ހަމަ މުހިއްމު މަސައްކަތްތަކެއް ހަމަ ކުރެވޭ ރަށެއްގެ ގޮތުގަ ރިނބުދޫ ވެސް ފާހަގަކޮށްލަން ޖެހޭ. ދެން ރިނބުދޫއަކީ ވެސް ހަމަ 2004ގަ ރާއްޖެ ކުރިމަތިވި ސުނާމީގަ ގެއްލުންތަކެއް ލިބުނު، ދާލަތޮޅުގެ އެހެން ރަށްތަކެކޭ އެއްގޮތަށް ހަމަ ބޮޑެތި ގެއްލުންތަކެއް ލިބުނު ރަށެއް. އެކަމާ ގުޅިގެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ހަމަ ރިނބުދޫއަށް ނިސްބަތްވާ ބައެއް ރަށްރަށު ބައެއް ރައްޔިތުން ރާއްޖޭގެ އެހެން ބައެއް ރަށްރަށަށް މި ދިރިއުޅުން ބަދަލު ވެސް ކޮށްފަވޭ. އެގޮތުން ބަލާލާއިރު މާލެ އަތޮޅު ތުލުސްދޫއަށް ރިނބުދޫގެ ބައެއް ރައްޔިތުން ވަޑައިގެން ދިރިއުޅޭކަން ފާހަގަކޮށްލަން. މިހާ ހިސާބުން އަޅުމެން އަނެއްކާވެސް ރައީސްގެ ދަތުރުފުޅުގެ މި ކުރިއަށް މި ބައި ގެނެސްދިނުމަށް މުއާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތުގެ ތެރޭގަ ކުރިން ދެންނެވި ގޮތަށް މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ގާއިމް ކުރުމަށް ވަނީ ނިންމާފަ. އަދި ކަނޑައެޅޭ ވަކި ރަށްރަށެއްގަ އިސްލާމިކް ބޭންކްގެ އޭޓީއެމް ގާއިމް ކުރުމަށް ނިންމާފަވޭ. މިގޮތުން މި ދާލަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ދާލަތޮޅުގެ ހުރިހާ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ގާއިމް ކުރުމަށް ނިންމާފަވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ރިނބުދޫގަ އޭޓީއެމް މިހާރު މި ހުޅުވިގެން މިދަނީ. އަދި ތިބޭފުޅުންނާ ހަމަޔަށް މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމާއެކު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު، މިނިސްޓަރުން، އިއްޒަތްތެރި މެމްބަރުން، ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބީއެމްއެލްގެ ސީއީއޯ އަދި އެމްޑީ މުޙައްމަދު ޝަރީފް، ކުންފުނިތަކުގެ ވެރިން، ބީއެމްއެލްގެ އެގްޒެކެޓިވް ޓީމްގެ މެމްބަރުން، ދާލް އަތޮޅު ކައުންސިލްގެ ރައީސް އަޙްމަދު ޝާފިޢު، ރިނބުދޫ ކައުންސިލްގެ ރައީސް އަޙްމަދު އިޤްބާލް ޢަބްދުލް ޤައްޔޫމް، ރިނބުދޫ ކައުންސިލް މެމްބަރުން، މި ބޭންކަށް އަބަދުވެސް އިތުބާރު ކުރައްވާ މި ބޭންކްގެ ލޮބުވެތި ކަސްޓަމަރުން، އެކުވެރި މުވައްޒަފުން، އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މިއަދުގެ މި ހާއްސަ ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގައި އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ހާއްސަ އިރުޝާދާއެކު ހިންގޭ ޕްރޮޖެކްޓެއްގެ ދަށުން ދާލް ރިނބުދޫގައި އޭޓީއެމްގެ ހިދުމަތް ތައާރަފްކުރުމަށް ބާއްވާ ހާއްސަ ރަސްމިއްޔާތެއް. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ރަސްމިއްޔާތު ފައްޓަވައި ދެއްވީ ރިނބުދޫ ސްކޫލްގެ ދަރިވަރު ޢާއިޝަތު އާލާ ބިންތު މުޢާވިޔަތު. ރަސްމިއްޔާތު ތައާރަފް ކުރަމުން މި ގެންދަނީ މި ބޭންކްގެ ކުޑަހުވަދޫ ބްރާންޗްގެ ރިލޭޝަންޝިޕް އޮފިސާ އަޅުގަނޑު ފާތިމަތު ލަމްސާ. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން މިއޮތީ ރިނބުދޫގައި އޭޓީއެމްގެ ހިދުމަތް އިފްތިތާހު ކުރުން. މި ހިދުމަތް އިފްތިތާހު ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި އަރިހުގައި ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް އަދި ބީއެމްއެލްގެ ސީއީއޯ އަދި އެމްޑީ މުޙައްމަދު ޝަރީފަށް ދަންނަވަން. އާދެ، މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ގާއިމް ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާފައިވާ ނިންމެވުމުގެ ދަށުން ރިނބުދޫގަ ގާއިމް ކުރެވުނު އޭޓީއެމް ރައީސުލްޖުމްހޫރިއްޔާ މި ހުޅުވާދެއްވާ ޚިދުމަތް ފައްޓަވާދެއްވީ. ޝުކުރިއްޔާ ރައީސް، ޝުކުރިއްޔާ ޗެއާޕާސަން ޙަބީބް އަދި ސީއީއޯ ޝަރީފް. ދެން އޮތީވެސް ވަރަށް ހާއްސަ އައިޓަމެއް. އާދެ، މިރަށުގައި އޭޓީއެމް ހިދުމަތް ފެށުން ފާހަގަކުރުމުގެ ގޮތުން، ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތްޕުޅުން ކައުންސިލަށް ހަނދާނީ ކާޑެއް ހަވާލުކޮށްދެއްވުން. މި ހާއްސަ ކާޑު ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަރިހުން އެދެން. އަދި ކާޑާ ހަވާލުވެގަތުމަށް ކައުންސިލްގެ ރައީސް އަޙްމަދު އިޤްބާލް ޢަބްދުލް ޤައްޔޫމަށް ދަންނަވާލަން. ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ ރިނބުދޫ ކައުންސިލްގެ ރައީސް. އާދެ، ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ދާލު ރިނބުދޫގަ އޭޓީއެމް ގާއިމުކޮށް، އޭޓީއެމްގެ ޚިދުމަތް ފެށުން. ޚިދުމަތް ފައްޓަވާދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ކުރިއަށް އޮތީ މިރަށުގެ ކައުންސިލްގެ އިދާރާގެ ބިންގާ އެޅުން. އެ ކަވަރޭޖާއެކީ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ މުޢާޒް. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދާލު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގަ އެމަނިކުފާނު މިއަދު އެންމެ ފުރަތަމަ ރިނބުދޫއަށް ވަޑައިގެން ރިނބުދޫން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށް ރިނބުދޫގަ ތަރައްގީކޮށްފައިވާ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ރަސްމީކޮށް ބޭނުން ކުރަން ފެށުން މި ރައީސް ފައްޓަވައި ދެއްވާފަ މިވަނީ. މި ހަރަކާތްތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދެނީ. ކުރިއަށްވެސް ހަމަ ރިނބުދޫގަ މުޢާޒް ފާހަގަކޮށްލި ގޮތަށް ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުން ފަދަ ހަރަކާތްތަކާ ރައްޔިތުންނާ ބައްދަލުކުރުމުގެ މި ޚާއްޞަ ހަރަކާތްވެސް އެބައޮތް. އަޅުމެން ހަމަ ކަވަރޭޖްގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމަޔަށް މި މަންޒަރުތަކާ މި މައުލޫމާތާ ހަމަ ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އަޅުމެންނަށް ވަރަށް ބޮޑަށް މި ފާހަގަވެގެން އެބަދޭ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަރަށް ގިނަ ރަށްރަށުގަ މި އޭޓީއެމްގެ ޚިދުމަތް އަލަށް ފެއްޓެވުމާ އަދި ހަމަ އެހެންމެ އޭޓީއެމް އަޅަން ފެށުން ވެސް މީގެ ކުރިން ކުރެއްވި ބައެއް އަތޮޅުތަކަށް ކުރެއްވި ދަތުރުފުޅުތަކުގަ އޭޓީއެމް ހެދުމަށްޓަކާ މި އެމްއޯޔޫތަކުގަ ސޮއި ކުރެވިގެން އެބަދޭ. ދެން އޭޓީއެމްތަކަށް ބަލާލާއިރު އަޅުމެން މި ޒަމާނަށް އައިސްފަވާ ބަދަލުތަކާ އެއްގޮތަށް އަދި އަޅުމެން މިހާ ހިސާބުން އަނެއްކާވެސް ހަމަ މި ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ގެނެސްދޭނެ. އާދެ، ޝުކުރިއްޔާ. މިހާރު މިވަނީ ދާލު ރިނބުދޫ ކައުންސިލްގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތަށް ތައްޔާރަށް ފަހުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ބިންގާ އެޅުމުގެ ޚާއްޞަ ރަސްމިއްޔާތު. الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތުގަ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާގެ ވަޒީރު އަލްފާޟިލް އާދަމް ޝަރީފް ޢުމަރު. ދައުލަތުގެ ވަޒީރުން، ރަށު ކައުންސިލަރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެންބަރުން، ކުންފުނިތަކުގެ ވެރިން، ރިނބުދޫގަ ހުރި ސަރުކާރުގެ މުއައްސަސާތަކުގެ އިސްވެރިން، ރިނބުދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފެށީ ރިނބުދޫ ސްކޫލްގެ ގްރޭޑް 9ގެ ދަރިވަރު ސީނިއާ ޕްރިފެކްޓް އާމިނަތު މާޔާ މުޢާވިޔަތު. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ މިރަށުގަ ސަރުކާރުން އިމާރާތްކުރުމަށް ހަމަޖެހިފައިވާ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އަޅުއްވައިދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާގެ ވަޒީރު އަލްފާޟިލް އާދަމް ޝަރީފް ޢުމަރުގެ އަރިހުން. ސަރ. އަދި ރިނބުދޫގަ ތަރައްގީ ކުރެވޭ ކައުންސިލް އިދާރާގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު ކުރިއަށްދާއިރު ބިންގާ އަޅުއްވާ މިދެއްވަނީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް ޢުމަރު. އަދި ރާއްޖޭގެ ކައުންސިލްތަކުގެ އިދާރާތަކަށް ބަލާލާއިރު ވަރަށް ގިނަ ކައުންސިލްތަކުގެ ހާލަތު ދަށްވެފައިވުމާއެކީ ސަރުކާރުން ވަނީ ދައުލަތުގެ ބަޖެޓުން ހަރަދުކޮށްގެން 50 ކައުންސިލް އިމާރާތެއް އެޅުމަށް ނިންމާފަ. މިގޮތުން އެ އިދާރާތަކުގެ ބިންގާ އެޅުން މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ކުރިއަށް އެބަދޭ. ހަމަ މިއާއެކީގަ ފާހަގަކޮށްލެވޭ މީގެ އިތުރުން އިތުރު 55 ކައުންސިލް އިދާރާ ޗައިނާގެ އެހީއާއެކީގަ އެޅުމަށް ހަމަޖެހިފައިވާއިރު، ގާތްގަނޑަކަށް 2 އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ކައުންސިލް އިދާރާތައް ގާއިމްކުރުމުގެ މަސައްކަތް ނިންމާލެވޭނެ ކަމަށް ސަރުކާރުން ވަނީ ލަފާކޮށްފަ. އަދި މީ މިހާރު ޖާގާގެ ދަތިކަންކަމާ އަދި ކައުންސިލް އިދާރާތަކުގެ ހާލަތު ދަށްވެފައިވުމުގެ ސަބަބުން، ހާލަތު ރަނގަޅުކޮށް، ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ ޚާއްޞަ މަޝްރޫއެއް. މި އާ އިދާރާއަކީ، އިދާރާތައް މި ހުންނަނީ ދެ ފަންގިފިލާއިން އަދި ބައެއް ކައުންސިލް އިދާރާތައް އެއް ފަންގިފިލާއަށް. ޖާގަ ތަނަވަސްވާނެ، ޒަމާނީ ޚިދުމަތްތައް ލިބޭނެ. އަދި މިހާ ހިސާބުން އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދިޔަ ކަވަރޭޖް މިވަގުތަށް ނިންމާލާފަ ސްޓޫޑިއޯ މި ހަވާލުކޮށްލަނީ. ކުރިއަށް އޮތީ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން. އެހެންކަމުން އެ ބައްދަލު ކުރެއްވުން ވެސް ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން އެ ބައްދަލު ކުރެއްވުމަށް ތިބޭފުޅުންނަށް ދައުވަތު އަރުވަން. ސްޓޫޑިއޯ ހަވާލުކޮށްލަން. އާދެ، ޝުކުރިއްޔާ މުއާޒް. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އދ. އަތޮޅަށް މިހާރު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގަ އެމަނިކުފާނު ރިނބުދޫއަށް ވަޑައިގެން ރިނބުދޫ މަރުޙަބާ ދެންނެވުމާ އަދި ހަމަ އެހެންމެ ރިނބުދޫގަ އޭޓީއެމްގެ، މި އޭޓީއެމް ރަސްމީކޮށް މި ފައްޓަވައިދެއްވުމާ އަދި ހަމަ އެހެންމެ އެރަށުގެ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ދެންމެ މި ގެނެސްދިނީ. މީގެ އިތުރުން ވެސް ހަމަ ރިނބުދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރުމުގެ ހަރަކާތް ކުރިއަށް އެބައޮތް. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ކަވަރޭޖްގެ ތެރެއިން އެ ހަރަކާތް ވެސް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާނަން. އަދި ހަމަ އެހެންމެ ރިނބުދޫގެ އިތުރުން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ މި އަތޮޅަށް ކުރަމުން ގެންދަވާ މި ދަތުރުފުޅުގެ ތެރެއިން ފަހު ރަށެއްގެ ގޮތުން ހުޅުދެއްޔަށް ވެސް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަވާތީ، ހުޅުދެލިން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށް ކުރިއަށް ގެންދާ ހަރަކާތްތަކާ އަދި ހަމަ އެހެންމެ މި ހުޅުދެލީގަ ދެން ކުރިއަށް މި ގެންދާ މި ދަތުރުފުޅާ ގުޅުންހުރި ހަރަކާތްތައް ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެންގެ މި ކަވަރޭޖްގެ ތެރެއިން ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާނެ ވާހަކަ ދަންނަވާލަން. އަޅުމެން މި ދަތުރުފުޅަށް ބަލާލާއިރު، މި ދަތުރުފުޅަކީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށުގެ ކައުންސިލްތަކާ އަދި ހަމަ އެހެންމެ އިދާރާތަކާ ބައްދަލުކުރައްވާ މުހިއްމު މަޝްވަރާތަކެއް ކުރައްވާ ދަތުރުފުޅުތަކެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަވެގެން މިދަނީ. އޭގެ އިތުރުން ވެސް ހަމަ އެންމެ މުހިއްމު އިސްކަމެއް ދީގެން އެމަނިކުފާނު މި ދަތުރުފުޅުތައް ކުރައްވަނީ ރައްޔިތުންނާ ވީހާވެސް ގާތުން ރައްޔިތުންގެ ހާލަތު ބައްލަވާ، ރައްޔިތުން އެ ރަށްރަށަށް ބޭނުންވެފަވާ މި އެކިއެކި ކަންކަމާ ގުޅޭ މައުލޫމާތު ސީދާ ރައްޔިތުން މެދުވެރިކޮށް، އެމަނިކުފާނު އޮޅުންފިލުއްވާ އެކަންކަމަށް މި ސަރުކާރުގެ ތެރެއިން ގެނެވެން ހުރި ހައްލުތަކާ ކުރެވެން ހުރި މަސައްކަތްތައް މި ކުރައްވާ އެކަންކަން ހާމަކުރެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ ދަތުރުފުޅުތަކެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަވެގެން މިދަނީ. މިއަހަރު ފެށިގެން އައީވެސް ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖޭގެ މި ހިމެނޭ އެކިއެކި މި ރަށްރަށަށް އެމަނިކުފާނު މި ފައްޓަވާފަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ދަތުރުފުޅުތައް އެމަނިކުފާނު ހަމަ ޖެނުއަރީ މަހު ފެށުނުއިރުވެސް ކުރައްވާފަވޭ. އަދި ހަމަ އެހެންމެ މިއަހަރުގެ މިވީ މުއްދަތުގެ ތެރޭގަ ހަމަ ވަރަށް ގިނަ، ނިސްބަތުން ގިނަ ރަށްރަށަށް އެމަނިކުފާނު ވަޑައިގަންނަވާފަވާކަން ފާހަގަކޮށްލެވޭ. އަދި އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ކުރިއަށް ރިނބުދޫގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުމަށް މި ބާއްވާ ރަސްމިއްޔާތު ހަމަ ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރާނަން. މި ރަސްމިއްޔާތު ފެށުމާއެކު ހަމަ މުއާޒް މެދުވެރިކޮށް މި މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަ ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާނެ ވާހަކަ ދަންނަވަމުން، މިވަގުތު އަޅުމެން މި ގެނެސްދެމުން ދިޔަ ރައީސްގެ މި ދަތުރުފުޅާ ގުޅޭ ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.